హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఆడెపురాజు బ్లాగ్స్. ఈ వీడియోలో ఏంటంటే మన షార్ట్ ఫిలిమ్స్లలో చేసే బచ్చాల అశోక్ గాడు ఉన్నాడు కదా, వాళ్ళ పెంటను పుగ్లింగ్తోని అంటే జేసీబీతోని ట్రాక్టర్లలో పోసి వాళ్ళ పొలంలో పోస్తున్నారు. అయితే నేను ఈ ఈ పుగ్లింగ్తో పోసి ట్రాక్టర్ల పెంట పోసి చూపించడం అవసరమా అని మీరు అడగచ్చు. కాకపోతే ఆ ముచ్చట ఏంటంటే మా అమ్మ ఈ బర్రెను ఇటు పొలాల పొంట కట్టేసింది. అటు పొలాలు కోసింది కనబడుతుంది కదా, ఆ కోసిన పొలాల మొక్కన మా బర్రెను కట్టేసింది మా అమ్మ. దాన్ని ఇప్పుకరాపోరా అంటే ఇటు మొక్కన వచ్చేసరికి ఏమున్నది, ఇటు బాగా సప్పుడు వస్తే ఇటు చూస్తే ఏమున్నది, జేసీబీ ట్రాక్టర్లలో ఇట్లా పోతుంది, పెంట అంతా కూడా అలా పోతుంది. సరే అని చెప్పి వచ్చింది. ఇక నా సెల్లు నాకు ఏమైనా జరిగితే వీడియో తీయబుద్ధి అవుతుంది, రికా ఉండబుద్ధి కాదు. ఇక మన స్టైల్లో అది చూడుర్రి, మన స్టైల్లో వీడియో తీసిన. ఇక మొత్తానికైతే ఈ వీడియోలో ఈ పెంట పోసేది తీసిన. మళ్ళా కొసాకరికి వస్తే మా బర్రె ఏం చేసిందో చూడుర్రి. మా బర్రె కథలు ఎట్లుంటాయి, మా బర్రె యొక్క చిత్రాలు, జోకులు, దాని కథ ఏంది, దాని వ్యవహారం ఏంది అనేది లాస్ట్లో కనబడుతుంది. సో ఈ వీడియో చివరి వరకు చూడండి ఫ్రెండ్స్. చూడుర్రి మన బర్రె ఎట్లా చూస్తుందా, వెయిటింగ్ అన్నమాట. ఇక్కడిక టైం అయింది, ఇంటికి పోయే టైం అయింది, రారా బాడక పంపిస్తుంది. ఇప్పుడు తాగు అరే, దీని తాడు చూడు రేడుకున్నదా, బాహుబలి. నేను పోతాడే నా ఎంబడొస్తాను. తాడిప్పలేదే ఇంకా, దీని డిజైన్ చూడు అంతటా తట్టింది. తట్టేసరికి ఇది ఆగమవుతుంది రా కొడుక్క. కడుగుదాం, ఏం చేద్దాం, దానికి సంబరం అవుతుంది బొరని. ఏమైంది, లే
లే అయ్యి ఈగలు వెళ్తానే నా మీద పడే తోకతో నిసురితే దిగురా దిగురా ఎందుకు ఎక్కినారా మరి ఏమనగా కాయ ఇగో జంతువులకు మన మీద ప్రేమ ఎక్కువైతే గిట్లనే మన చర్మాన్ని నాకుతాయి, చాలా సంతోషపడతాయి. ఫ్రెండ్స్, మొత్తానికైతే ఈ వీడియో చివరిదాకా చూసిల్లు అనుకుంటాను. చివరిదాకా చూసిన వాళ్ళందరికీ నిజంగా 2 చేతుల దండాలు. తప్పకుండా నా కోసం ఒక లైక్ కొట్టుర్రి. బర్రెల గురించి ఏమన్నా మీకు తెలిసి ఉంటే కామెంట్ చేయుర్రి. ఇక మన ఛానల్ని మాత్రం సబ్స్క్రైబ్ అయితే చేసుకోర్రి నా కొరకు, సరేనా? ఓకే ఫ్రెండ్స్, బాయ్ మరి.